ఫ్రెండ్స్, మన ఇండియన్ రైల్వేస్లో అత్యంత ఖరీదైన మరియు అత్యంత సౌకర్యవంతమైన ప్రయాణంగా ఫస్ట్ క్లాస్ ఏసీ జర్నీని అయితే చెప్పొచ్చు. ఈరోజు వీడియోలో మనం ఫస్ట్ అండ్ సెకండ్ థర్డ్ ఏసీ డిఫరెన్సెస్ అయితే చూద్దాం. ఇలా చూడండి, క్యాబిన్స్ వైజ్గా డివైడ్ చేయబడి ఉంటాయి. దీనిలో సీట్స్ అన్నీ కూడా ఇలా స్లైడ్ డోర్ తీసేసుకుని మనం లోపలికి ఎంటర్ అవ్వాలి. ఒక్కొక్క క్యాబిన్లో 4 సీట్స్, అలానే 2 సీట్స్ అనేవి 2 క్యాబిన్స్ అయితే ఉంటాయి. ఈ క్యాబిన్లో అయితే 4 సీట్స్ ఉన్నాయి. ఈ క్యాబిన్లో ఉన్న 4 సీట్స్ కనుక మనం బుక్ చేసుకున్నట్లయితే మన కీ కూడా మనకే ఇచ్చేస్తారు. ఎక్కువ ప్రైవసీ కోరుకునే వారికి ఇది చాలా బెస్ట్ ఆప్షన్ అని చెప్పొచ్చు. చూడండి, చాలా బాగుంది. ఇలా డోర్ క్లోజ్ చేసుకుని మనం అయితే మన సెక్యూర్గా లోపల ఉండొచ్చు. ఇది చూడండి, ఇక్కడ పక్కనే ఉన్న క్యాబిన్, దీనిలో 2 సీట్స్ అయితే ఉన్నాయి. దీన్ని కపుల్ క్యాబిన్ అనొచ్చు. కపుల్స్ జర్నీ చేయడానికి చాలా బాగుంటుంది దీనిలో. ఇది కూడా మొత్తం ఫుల్ ఏసీతో చాలా నీట్గా అయితే ఉంది. ఇక్కడ ప్రతి సీటుకు కూడా స్టడీ ల్యాంప్ అయితే చూడవచ్చు. అలానే మనం ఇక్కడ పైకి వెళ్ళడానికి కూడా స్టెప్స్ ఉన్నాయి. అలానే కర్టన్స్ కూడా ఉన్నాయి. ఇది కపుల్ క్యాబిన్ ఫ్రెండ్స్. మనకు కావాల్సిన ఫుడ్ ఐటమ్స్ కూడా దీనికి సంబంధించి ఒక అటెండర్ అయితే ఉంటాడు. మనకు కావాల్సిన ఐటమ్స్ అన్నీ కూడా అతనితో తెప్పించుకోవచ్చు. ఈ ఫస్ట్ క్లాస్ ఏసీ జర్నీ చేసేటప్పుడు మనకి ఏదన్నా పెట్స్, అంటే మన పెంపుడు జంతువులు ఏమైనా ఉన్నాయి కానీ వాటిని ఫ్రీగా అయితే దీనిలో తీసుకెళ్లే అవకాశం అయితే మనకుంది. ఫ్రెండ్స్, దీనిలో టోటల్గా 24 సీట్స్ అయితే ఉన్నాయి. అంటే 4 క్యాబిన్స్, అలానే 4 కూప్స్గా ఉన్నాయి. కూప్స్ అంటే ఫ్రెండ్స్ అదే కపుల్ క్యాబిన్ అని చెప్పాం కదా, దాన్ని కూప్స్ అంటాం. దానిలో 2 సీట్స్ మాత్రమే ఉంటాయి. ఇక్కడ సైడ్ అప్పర్ అండ్ సైడ్ లోవర్ అయితే ఉండవు. ఈ కోచ్ మొత్తానికి 24 సీట్స్ అయితే ఉంటాయి. ఇది కొంచెం ఖరీదైన ప్రయాణంగా మనం చెప్పుకోవచ్చు. చాలా ప్రైవసీ కోరుకునే వారికి ఇది బెస్ట్ ఆప్షన్. ఫస్ట్ క్లాస్ ఏసీకి సంబంధించి ఇన్ఫర్మేషన్ అయితే ఇది ఫ్రెండ్స్. మీలో ఎంతమంది ఫస్ట్ క్లాస్ ఏసీలో జర్నీ చేశారో, అలానే ఇంకా ఎవరైతే జర్నీ చేయాలనుకుంటున్నారో కింద కామెంట్ చేయండి. నెక్స్ట్ మనం సెకండ్ క్లాస్ ఏసీ గురించి చూద్దాం. మనకి ఫస్ట్ క్లాస్ ఏసీకి సెకండ్ క్లాస్ ఏసీకి డిఫరెన్స్ ఏంటంటే, మనకి ఇక్కడ సైడ్ లోవర్ అండ్ సైడ్ అప్పర్ అయితే చూడొచ్చు. మనకి ఫస్ట్ క్లాస్ ఏసీలో సైడ్ లోవర్ అండ్ సైడ్ అప్పర్ అయితే ఉండవు. అలానే క్యాబిన్ వైజ్ ఉంటుంది అక్కడ. ఇక్కడ క్యాబిన్ వైజ్ అయితే ఉండవు. ఇలా కర్టన్ వైజ్ అయితే డివైడ్ చేయబడి ఉంటాయి. ఇక్కడ చూడండి, 4 సీట్స్ మాత్రమే ఉన్నాయి. ఇక్కడ కూడా కింద మనకి మిడిల్ బెర్త్ అయితే ఉండదు. లోవర్ బెర్త్ అండ్ అప్పర్ బెర్త్ మాత్రమే ఉంది. ఇక్కడ మనకి సైడ్ లోవర్ అండ్ సైడ్ అప్పర్ కూడా చూడొచ్చు. ప్రతి సీటుకు కూడా మనకి కర్టన్ అనేది కామన్. అలానే ఫుల్లీ ఏసీ అండ్ నీట్ అండ్ క్లీన్గా ఉంది. ఇది కూడా మనకి ఇక్కడ బెడ్ షీట్స్ అండ్ పిల్లోస్ అవి కూడా ప్రొవైడ్ చేస్తారు. ప్రతి బెర్త్ కూడా చాలా నీట్గా ఉంది. చూడండి, ఇక్కడ కూడా మనకి ఏసీ కోచ్లకి అటెండర్ అయితే ఉంటాడు. మనకి ఏదైనా ప్రాబ్లం వస్తే అటెండర్కి అయితే చెప్పొచ్చు. అలానే మనకి ఇక్కడ అన్ని ఫెసిలిటీస్ అయితే మనం ఇక్కడ పొందొచ్చు. ఇది ఏసీ 3 టైర్ ఫ్రెండ్స్. మీ అందరికీ తెలిసే ఉండేది మ్యాక్సిమం. ఇక్కడ ఏంటంటే మనకి స్లీపర్ క్లాస్లో ఏ విధంగా అయితే సిట్టింగ్ ఉంటుందో అలానే ఇక్కడ కూడా సీట్స్ అనేవి ఉంటాయి. ఇక్కడ మనం మిడిల్ బెర్త్ అయితే చూడవచ్చు. మనకి ఫస్ట్ క్లాస్ అండ్ సెకండ్ క్లాస్ ఏసీలో మిడిల్ బెర్త్ అయితే లేదు కదా, ఇక్కడ మనకి మిడిల్ బెర్త్ కూడా ఉంటుంది. అలానే ప్రతి సీటుకి కూడా స్టడీ ల్యాంప్ అనేది కామన్గా ఉంటుంది. అలానే ఛార్జింగ్ పోర్ట్ కూడా ఉంది. ఇక్కడ మనకి పిల్లోస్ అండ్ బెడ్షీట్ అవి కామన్గా మనకి ఇక్కడ ప్రొవైడ్ చేస్తారు. చాలా నీట్గా అండ్ క్లీన్గా మెయింటెనెన్స్ అయితే చేస్తారు. చూడండి, మనకి ఎక్కువ దూరం ప్రయాణించడానికి ఏసీలో ఇది బెస్ట్ జర్నీ అని అయితే మనం చెప్పవచ్చు. మనకి ఇండియన్ రైల్వే అదేవిధంగా చాలా మంచి సౌకర్యాలను ప్రయాణికులు కల్పిస్తుంది. దానికోసం మనకి ఇండియన్ రైల్వేస్కు చాలా థ్యాంక్స్ చెప్పుకుందాం. థ్యాంక్స్ టు ఇండియన్ రైల్వేస్. మనకి ఫస్ట్ క్లాస్ అండ్ సెకండ్ క్లాస్ థర్డ్ ఏసీకి సంబంధించి వీడియో అయితే ఇది ఫ్రెండ్స్. మీకు వీడియో ఎలా అనిపించిందో కింద కామెంట్లో చెప్పండి. అలానే మీకు వీడియో కనుక మీకు నచ్చినట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ కనుక క్లిక్ చేసినట్లయితే మన వీడియోస్ను నోటిఫికేషన్ ద్వారా పొందవచ్చు. మరింత ఇన్ఫర్మేషన్ కోసం మన వీడియోస్ను చూస్తూ ఉండండి.